ที่วัดมหาวนาราม วัดป่าใหญ่ อำเภอเมืองอุบลราชธานี จังหวัดอุบลราชธานี นายณรงค์ เทพเสนา ผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานในพิธีบำเพ็ญกุศลเฮ็ดบุญตักบาตร ในวาระครบ 7 มื้อ สัตตมวาร แห่งการสิ้นพระชนม์ เพื่อถวายพระกุศล แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราเทพยวดี กรมหลวงราชสารินีสิริพัชร มหาวชิรราชธิดา โดยมีนางฐิติวรดา เทพเสนา นายกเหล่ากาชาดจังหวัดอุบลราชธานี พร้อมรองผู้ว่าราชการจังหวัดอุบลราชธานีทั้งสามท่าน ผู้พิพากษาหัวหน้าศาล ทหาร ตำรวจ อัยการ องค์การบริหารส่วนจังหวัด หัวหน้าส่วนราชการ ผู้บริหารองค์กรปกครองส่วนท้องถิ่น ข้าราชการ และประชาชนทุกหมู่เหล่าเข้าร่วมพิธีอย่างพร้อมเพรียง เพื่อร่วมแสดงความอาลัย และน้อมรำลึกในพระกรุณาธิคุณอันหาที่สุดมิได้ ภายในพิธีประธานได้จุดธูปเทียนบูชาพระรัตนตรัย และจุดเครื่องทองน้อยหน้าพระรูป สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา จากนั้นครับ พระสงฆ์ทรงสมณศักดิ์เจริญพระพุทธมนต์ ถวายเป็นพระกุศล ก่อนที่ประธานในพิธีจะทอดผ้าไตร และถวายเครื่องจตุปัจจัยไทยธรรมแด่พระสงฆ์ จากนั้นผู้เข้าร่วมพิธีร่วมเฮ็ดบุญตักบาตรโดยพร้อมเพรียง